사과 1 나도 찾았어! 저기 장화! 장화 장화 또 찾았다! 사과! 장화 사과 화요일 월요일도 있잖아! 월요일 화요일? 좋아! 월 요 일 월요일 그리고 화 화요일 아! 저기 있다! 원숭이! 월 수 원숭이! 원숭이! 보미처럼 귀여워! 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 내가 좀 귀엽긴 하지! 한글이 야호! 잘했어 잘했어 뿜푸르뿜 뿜 뿜 장화하시는 원숭이가 와글와글 시끄러운 집을 떠났지 월요일엔 과자를 떨어뜨려서 더러워 더러워 안가워 아까워 화요일엔 과자를 맞아서 화끈화끈 엉덩이가 아야 아야야 수요일엔 왕밤을 주워서 와드득 와드득 와자과자 목요일엔 과일까기 사과를 와르르 와르르 금요일엔 화가가 보더니 귀여워 귀여워 슥슥슥슥 초창화를 쫙 닦고 끌어오라 토요일엔 왈왈 개가 쫓아와 무서워 무서워 일요일엔 집이 그리워 얼른 돌아갔더니 반가워 반가워 장화하시는 원숭이는 왈왈왈의 시끄러운 우리 집이 최고야 글자가 바뀌는 대로 재미난 노래들이 쏟아져 나온다 정말 재밌다 이번에는 한 그릇 차례 어떤 글자들이 나올까 유쾌한 네모 주사위와 대굴대굴 골라라 차례차례 차례차례 위 의 이번엔 어떤 게 나올까 광기대장 뿜뿜이 이번에도 글자들이 없어 그렇다면 뿜이 얘들아 걱정마 뿜이가 있잖아 그럼 이번에도 숨어있는 낱말들을 잘 찾아봐 뿜뿌루뿜 뿜이 자 준비됐지? 이야 찾았다 찾았어 뿜 방귀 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 휘파람 휘 휘 방 쩜 휘파람 휘파람 또 찾았다 다위 방귀 휘 휘 휘 휘 휘 그러면 나는 휘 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 어? 그 옆에 또 찾았다 휘 자 휘 휘 잘 찾았어 휘 휘 휘 휘 휘 휘 억 휘 휘 휘 휘 야구 대단한걸 뭇 한글이랑 야호 둘 다 정말 잘한다 잘해 시계바늘아 돌아라 돌아 뿜뿜뿜 뿜뿜이 강나귀는 휘파람을 휘휘 불면서 생쥐는 방귀를 뿜뿜 뀌면서 뚝딱뚝딱 멋진 의자를 만들었어 바위 문이 칠하자 입사귀 문이 칠하자 까마귀는 까만색이 더 좋대요 다람쥐는 하얀 줄무늬가 더 좋대요 몰라 몰라 어려운 띵 바위 바위 보 바위 바위 보 바위 바위 보 박쥐의 수레바퀴가 망가져서 와당탕 의자와 수레가 쾅쾅 그냥 싫어할 뻔 캐디가 좋네 박쥐가 하는 말 바위 위에 떨어진 입사귀 문이를 그려봐 그거 좋겠다 그거 좋겠다 강나귀와 생쥐가 다정하게 의자 만들기 야 전 전 전 전 전